ফিলিস্তিনর নিরায় মুসলমান অকলর উপরে ইসরায়েলি হামলার প্রতিবাদে সিলেটো বউত জাগাত বিক্ষোভ করা অইছে। শুক্কুরবার জুম্মার নামাজর বাদে নানান ইসলামী, সামাজিক আর মানবাধিকার সংগঠনে সিলেট টাউনো আর আশপাশ এলাকার জাগায় জাগায় মিছিল, সমাবেশ আর মানববন্ধন করছইন। আলাদা আলাদা সমাবেশো বক্তা অকলে ফিলিস্তিনর নিরায় মুসলমান আর আল আকসা মসজিদর মুসল্লি অকলর উপরে ইসরায়েলি অকলর হামলার নিন্দা করছইন। বক্তা অকলে কইছইন, ফিলিস্তিনো যে সময় নিরায় মুসলমান অকলরে ধ্বংস করা অর, ই সময় দুনিয়ার মুরল অকলর মুখ চুপ। জাতিসংঘয়ও মুসলমান অকলরে বাঁচানির লাগি কুন্তা করের না। ই অবস্থায় দুনিয়ার মুসলমান অকলর এক অওয়া ছাড়া আর কুনু উপায় নাই। বক্তা অকলে আরো কইছইন, ফিলিস্তিনি অকলর উপরে ইসরায়েলি হামলার হারা জীবনর লাগি বন করতে অইবো। এর লাগি ফিলিস্তিনরে স্বাধীন দেশ ঘোষণা করা দরকার। ইসরায়েলর সব জাতর হস্তক্ষেপ বন করা লাগবো আল আকসা থাকি। পবিত্র ই মসজিদো মুসলমান অকলে শান্তিমতে ইবাদত বন্দেগি করতে পারইন, ইকটাও নিশ্চিত করতে অইবো। জুম্মা নামাজর বাদে সিলেট টাউনর কামরান চত্বরো আঞ্জুমানে আল ইসলায় বিক্ষোভ সমাবেশ করছে। আর আগে অউ জাগাত সমাবেশ করছে কালীঘাট যুব উন্নয়ন পরিষদে। কোর্ট পয়েন্ট ও মহানগর ইমাম সমিতিয়ে করছইন সমাবেশো। ই সমাবেশো খেলাফত মজলিস সহ নানান ইসলামী সংগঠন আর টাউনর নানা মসজিদর মুসল্লি অকল মিছিল লইয়া শরিক অইছইন। সমাবেশ বাদে সবে মিলিয়া মিছিল লইয়া বারইছলা। এছাড়াও পাঠানটুলাত বৃহত্তর পাঠানটুলা তৌহিদা জনতা আর কুমারগাঁও বাস টার্মিনাল এলাকাত আইন আর মানবাধিকার সুরক্ষা ফাউন্ডেশনে মানববন্ধন আর বিক্ষোভ সমাবেশ করছে। বৃহত্তর নাজিরবাজার এলাকার মানষে জুম্মার নামাজর বাদে মানববন্ধন করছইন। মানববন্ধনো মিছিল লইয়া আইয়া দল অইছইন এলাকার নানান সামাজিক সংগঠনর নেতা অকল।